Welcome back to Sylheti Language. আজকে আমি আপনারার লাগি নতুন একটা ভিডিও লইয়া আইছি। ভিডিওটা অইলো গিয়া ধান কাটা, ধান ভাঙানি, ধান হুকানি, ধান বস্তাত ভইরা ঘরো আনা পর্যন্ত সব কিছু আপনারার লগে আমি আজকে আপনারারে দেখাইমু। আমার লগে হকল থাকইন যেন ভিডিওটা দেখার লাগি, আপনারার হকলর ভালা লাগবো। ট্রাক্টর, ট্রাক্টর দিয়া নেড়া থাকি ধান বাহররা। ধান বাহনির পরে ধান হুকানির সিজন। ও ধান আমি লাড়া দিলাম, আমি লাড়া দিতে পারি না, পরে আমি আমার আম্মার লগে, আম্মার দেখাদেখি ধান লাড়া দিছি। আমার আম্মায় দেখাই দিছইন যে অলাখান লাড়া দিন, তো আমি আম্মার সাথে ধান লাড়া শিখলাম আর ধান লাড়া দিলাম। অউন দুটায় বস্তা কাটি লাইছিল, আর বস্তার ভিতরে পাইয়া অউন দুটারে মারছইন, যে সুন্দর লাগে। এইন অইলো গি আমার ফুফুর ঘরর ভাই। আমার আম্মায় আমার ভাইয়ে ধান হুকানিত দিরা, লাড়রা, আমি পারি না, শিখছি থুড়া থুড়া। এখন রইদর মাঝে আমার ভালা লাগের না দেখিয়া আম্মায় আর ভাইয়ে মিল্লা ধান লাড়া দিরা। আর আমার কথা মাতরা, আমার ঘুম বেশি, অতার লাগি। ই ধানর ক্ষেত আমরার না, ইটা অন্য কেউর ক্ষেত। তো সুন্দর লাগছে দেখিয়া খাসি আছলো আমার গেছে, আর নামি গেছি ধান ক্ষেতো, ধান কাটবার লাগি। ধান উন কাইট্টা, ধানর মাঝখানে দি আমি আইট্টা আইট্টা আস্তে আস্তে বারইয়া আইছি। আমি ধান কাটতে পারি না, ধান কাটাত এখন যাইরাম আমি আমার ভাইর লগে আর আমার আম্মার লগে। ওটা আমি আপনারারে দেখাইমু যে আমরা কত সুন্দর করি লাইন দিয়া ধান কাটি। নৌকাত উঠলাম ধান খেতো যাইবার লাগি। ধান খেতো যাইতে অইলে নৌকা দি যাইতে অয়, কারণ পানি অইগেছে তো, মেঘ দিছে এক লাগা কয়েকদিন, কারণে পানি অইগেছে। আম্মা উপরে রইছইন, আর আমি যাইরাম আমার ভাইর লগে ধান কাটি। আমার ফুফুর ঘরর ভাইয়াইন আরো আছইন, তান তানর সাথে সবার সাথে তে ধান কাটি। আরোর মাঝখানো ধান খেতো আইছি। আমি ডরাইয়া ডরাইয়া পাও দিরাম, কারণ আগে কুন সময় ফেকও নামছি না, আর পানিতও নামছি না। তার লাগি জুক ফুক ইতা ডরাই, তার লাগি আস্তে আস্তে সাহস কররাম। এইন অইলো গি আমার বনি জামাই। তাইন আমারে শিখাই দিলা যে কিলাখান ধান ধরতে অয় আর কিলাখান খাসি ধইরা কাটতে অয়। তাইন আমারে শিখাই দিছইন, পরে আমি ধান কাটা শিখছি থুড়া থুড়া। এখন আমরা সবাই লাইন ধইরা ধান কাটলাম। ধান কাটতে পারি না, আমারে দেখাই দিছইন, বাদে আমি ধান কাটছি। কিন্তু তাইন তাইন মুঠি মুঠি ধান ফুট করি কাটি লইতে পারইন, আর আমি থুড়া থুড়া করি, কারণ আমি তো পারি না নতুন। ধান কাটা শেষে যে আটি বাটি নি আমি একখানো রাখতাম, আমারে কইয়া দিলা যে আমি কুনানো রাখতাম আর মাথাত কিলান লইতাম। আচ্ছা, আমার ভাতিজা। আগে দি, আগে দি আট, আগে দি আট। লাইক লো। সাপ নাই আয়। মনার ঘাম বারাই যার রে। ধান কাটা থাকি আইয়া মেঘও আইয়র, আর ধান তুলার সময় অই গেছে। তার লাগি ভাই আর ফুফু তারার লগে আমি সাথ দিরাম ধান তুলাত, আম্মায়ও সাথ দিরা ধান তুলাত। ইনো আমার ভিডিও শেষ। আল্লাহ হাফিজ।